OK，好，歡迎大家今日就即係上第三堂，就係今日我係講烏克蘭，都係分兩 part。咁大家聽唔聽到啊？如果聽唔到嘅，聽唔到，聽唔聽到都 respond 下啊嚇。咁我今日就會講烏克蘭文化嗰 part 烏克蘭，咁另外語言嗰 part 我會繼續之前嘅課堂啦，咁同埋嚟講今日啦，佢另一個 topic 嘅語言，咁OK，can you listen？OK，OK，如果聽唔到或者睇唔到 PowerPoint 嘅，咁你記住一定要通知我啊哈，咁同埋大家take attendance，OK，好，可以開始啦我啊哈。好，今日嘅 topic 咧就係烏克蘭啊，咁烏克蘭係咪俄羅斯文化嘅起源地？我有個 question mark，咁今日我會有個好簡單嘅介紹啊嚇，咁第三講，咁到咗一半啦啊，今日相當之精彩嘅，亦都比較會短啲，但係就會相當之獨特同埋相當之精彩。OK，首先嚟講咧，都會介紹一下烏克蘭嘅簡單嘅概況啦，咁同埋佢旅遊啦，旅遊即係例如簽證啊、註冊啊，同埋我會重點咧介紹有兩個唔同嘅城市，一個係首都基輔，另一個就係西邊一個比較特別嘅城市，因為曾經都係好長時間係波蘭統治嘅，就叫Lviv 或者叫 Lvov。咁depend on 你係用邊種語言啊嚇，俄文就叫做Lvov，咁烏克蘭文叫 Lviv，OK，咁幾乎又係有兩個烏克蘭同埋俄羅斯嘅叫法嘅，咁好陣間又會好詳細咁樣去介紹俾大家聽，OK，首先咧烏克蘭咧。其實嚟講，你睇個 Google Map，你唔會覺得佢好大嘅。但係嚟講，其實喺歐洲嚟講咧，係第二大國家，當然僅次於就俄羅斯。但係烏克蘭咧比俄羅斯係可能嚟講更加特別嘅。點解咧？因為烏克蘭個地理位置咧，就真真正正處於東歐，同埋嚟講對住個黑海啊，同埋對住可以出地中海嘅一個地方嚟嘅。佢連住咗好多個國家嘅。當然第一就係連住俄羅斯啦，北邊就連住呢個白羅斯。西邊嘅就會連住羅馬尼亞啦，連住波蘭啦，連住斯洛伐克啦、匈牙利啦，同埋有一個好細嘅前蘇聯國家叫摩爾多瓦。當然南面嘅就對住黑海同埋亞速海，相當之重要嘅一個國家。點解？因為佢有黑海嘅話咧，就會可以出得到去地中海以至係大西洋。咁所以烏克蘭嘅地理位置咧係相當之緊要。亦都點解俄羅斯係咁想係將烏克蘭嚟講，某個程度嚟講，想係將佢佔為己有，甚至係或者係而家係佢個勢力嘅範圍，就咁解啦嚇。咁烏克蘭嘅人口相當之都多㗎，以一個比俄羅斯細咁多個國家嚟講，佢差唔多有5000萬人啦，同埋嚟講都有好多群組嘅，相當之複雜。但係烏克蘭嘅經濟咧就比較差啲啦。佢人均嘅 GDP 呢個係一個實數嚟嘅，美金就3400蚊，大致上咧係俄羅斯嘅1/3左右。咁所以嚟講，烏克蘭咧唔係一個富裕嘅國家。咁仲有佢同俄羅斯有少少唔同咧，佢有冬令時間同埋有夏令時間。夏令時間咧就會係慢香港5個鐘頭，即係同莫斯科時間係一樣嘅。咁去到冬天咧就會慢香港6個鐘頭，所以要注意啊！咁仲有佢有24個州，咁同埋有一個自治共和國，實際上已經喪失咗個管治啦。點解？因為克里米亞。咁仲有2個直轄市，
兩個直轄市都係其中一個已經喪失咗管治啦。咁啊，基輔就當係佢首都啦。咁另外一個叫做Sevastopol，咁啊就喺呢個克里米亞入邊嘅一個好重要嘅城市。咁但係呢個已經失去咗呢個實際嘅管治，自從2014年嘅年頭開始。好，咁啊，烏克蘭個國旗相當之清楚，上面係藍天，下邊就係代表佢係一個前蘇聯嘅糧倉。咁國徽咧就係以前咧佢呢個烏克蘭喺基輔羅斯年代嗰陣時已經用嘅一個黃色嘅徽號嚟嘅。咁大家聽一聽烏克蘭嘅國歌。呢首就係烏克蘭嘅國歌。咁其實我成日都聽到嘅，點解啊？因為喺國際比賽好多時，尤其是體操賽事喺烏克蘭嚟講咧，就佢個水平係相當之高嘅。好多時一個比賽入邊嚟講，都會放好多次烏克蘭嘅國歌。只要佢攞到係冠軍嘅，就係烏克蘭嘅國歌啊！尤其是我記得係上次我喺阿塞拜疆舊年比賽嗰陣時，就係烏克蘭嘅國歌咧，就一日可以放4、5次嘅啊嚇。咁我聽到都聽到慣晒啦。OK，好啦，咁咧烏克蘭咧其實喺邊度咧？其實烏克蘭呢個地理位置係真真正正喺東歐嘅呢個地方。咁啊係你見咧，就基本上夾住咗，將簡單嚟講，將俄羅斯同埋呢個歐洲咧係分開嘅。咁仲有烏克蘭個領土相當之大咧，所以嚟講咧，好多時係烏克蘭咧係同白羅斯一樣咧，上面呢個叫白羅斯啦。咁所以佢係一個交通嘅要塞啦。咁同時嚟講咧，亦都係好多陸路嘅運輸啊，仲有天然氣啊，基本上必須要經烏克蘭嘅。但係咧，烏克蘭咧個地勢係比較相當之平坦嘅，所以烏克蘭喺個軍事上面咧，佢係基本上係冇咩個天然屏障啊。咁所以歷史上都係成日俾人侵略嘅一個地方啊。咁咧烏克蘭入邊咧，其實你呢個係你見咧比較得意啲嘅。其實再去到最西邊呢度咧，有個叫做相對比較高少少嘅山脈啦。咁其他地方都係比較平嘅。咁仲有對住個海，所以烏克蘭嗰個氣候咧，近海嘅地方咧就相對嚟講比較溫暖些少。
但係一種地中海式嘅溫帶嘅氣候啦。去到中部同埋北邊咧，一去到冬天咧就基本上落大雪㗎啦。咁啊，同俄羅斯其實嚟講唔係太大分別嘅啊。咁但係嚟講咧，烏克蘭咧係嗰個又因為咧佢嗰個國土嘅版圖咧就比較大咧，同埋嚟講咧相當之多嘅農業啊，仲有嚟講舊時前蘇聯帶有嘅工業咧，所以嚟講形成咗烏克蘭咧，即係喺交通運輸啊，喺經濟上面嚟講啦，係其實相當之重要嘅啊哈。咁咧，亦都嚟講咧，佢好多嘢會經烏克蘭去轉口啊，或者嚟講部分有啲烏克蘭自己有啲產業咧，都會係出口去其他世界各地嘅啊。咁呢個咧就係佢語言啦。咁其實咧簡單嚟講咧，烏克蘭係有兩大語言嘅，一大語言就係講俄語，另一大語言咧就係講呢個烏克蘭語。咁其實一般嚟講喺東邊咧，主要嚟講人咧就會係講俄文嘅。咁啊，幾乎喺大致上喺中間嘅位置嚟講咧，就一半一半，但係都係官方語言嘅，而家都係用俄文，而家都係用烏克蘭文。咁但係一般人嘅溝通咧，俄文同烏克蘭文係冇問題嘅。去到西邊就不得已啲啦，去到西邊基本上嚟人都係用烏克蘭語嘅。呢個情況咧有少少好似廣東話同埋普通話嗰種關係咁樣啦啊！大家嘅語言嚟講有少少接近，但係嚟講其實有唔同嘅。咁啊，講烏克蘭文嘅人通常都聽得明俄文嘅，咁講俄文嘅人咧就通常都聽唔明烏克蘭文嘅。大家嘅共通度可能40%-50%左右啦。咁咧另外嚟講，佢有少少其他嘅語言啦，例如因為佢喺西邊咧係鄰近呢個羅馬尼亞啦，同埋摩爾多瓦啦，咁佢哋基本上講羅馬尼亞語嘅，咁所以嚟講咧，佢哋就會有西邊咧嘅群組會另外會搞少數係講羅馬尼亞語嘅，咁就係基本上就係咁樣樣，語言係好緊要嘅一樣嘢。語言就決定咗你個國家嘅文化啦，人民嘅文化，所以嚟講，我會覺得係講可以參考一下咯，即係好似我哋香港咁樣，而家廣東話個地位可能嚟講受到威脅嘅，咁其實都可以參考一下烏克蘭嘅情況。好，氣候我頭先講過啦，簡單嚟講就去到克里米亞啦，就雖然而家唔係呢個烏克蘭實際管治嘅地方啦，但係佢個氣候嚟講相對比較宜人嘅，咁啊係一個溫帶嘅地中海嘅氣候咧，咁冬天又唔會話太凍，可能落少少雪。咁但係相對嚟講咧，就唔會話零下20幾度啊咁樣樣。咁但係去到個本土嚟講咧，就相對嚟講會夏天會係幾涼爽下啊，即係一般嚟講都係20度出頭啊。咁但係去到冬天咧就啱啱相反啦，去到冬天大致上係零下大致上10度左右啦。啊，咁同埋成日都會落雪嘅。咁所以嚟講咧，即係喺佢哋嚟講係習以為常啦。所以如果喺遊客嚟講咧，都係夏天嗰度去咧會比較好啲。好，好，跟住烏克蘭嘅歷史。咁其實烏克蘭嘅歷史，之前我講俄羅斯嘅歷史，其實都有提過話，俄羅斯人啦會視烏克蘭嘅基輔咧係佢哋嘅文化嘅起源地。咁如果喺烏克蘭人嘅歷史觀咧，佢哋會覺得烏克蘭就係烏克蘭。咁其實烏克蘭呢個字啊，Ukraine 佢個即係俄文嘅解釋嚟講，其實係解邊界咁解嘅。咁佢喺烏克蘭嚟講，按照佢哋嘅講法咧，佢哋嘅城市嘅起源係公元482年啦。咁點解叫基輔咧？因為當時有3個兄弟同埋一個妹妹，咁啊一個叫 Kiri 啦，一個叫 Sheppy 啦，一個叫Horliv 啦，同埋一個妹妹叫 Lviv 啦。Lviv 其實即係解愛咁解啦。咁啊喺公元呢個482嘅夏天咧，最後呢個週末係喺一個地列伯河，就係將呢個烏克蘭嘅基輔分開兩邊嘅。咁啊一條好大嘅河，咁啊7個小山定居，建立城堡啦，跟住就以個大哥為命名啦。咁咧從此咧叫做 Kyiv 或者叫 Kiev。
咁咧呢個歷史係喺斯拉夫人咧有一本或者叫做編年記事啦，或者叫往年記事咧，就記載到呢個歷史。呢本書即係等於我哋嘅中國人嘅史記，其中呢本最早嘅歷史書。咁樣咧就自此咧，基輔呢個地方咧就係有呢個國家啦。當然啊，佢哋最初就唔係信呢個東正教啦，即係唔係基督教，佢哋當初係多神崇拜嘅。後來就有入維基人嘅統治啦，咁咧就從此就慢慢又會係亦都吸納咗君士坦丁堡嘅基督教。咁啊，大致上喺公元10世紀左右咧，就建立咗成為呢個基督教啦。咁好景不常啦，去到大致上係12、13世紀左右，蒙古人入侵咧，基輔公國就滅亡啦。之後咧，曾經一段好長時間嘅，去佢嘅西北嘅鄰居立陶宛就興起啦。咁烏克蘭亦都曾經咧，先後係立陶宛同埋波蘭嘅一個部分。咁啊，後來去到莫斯科公國興起，莫斯科公國再同波蘭咧去將佢去爭奪呢個烏克蘭嘅管治權，亦都後來咧呢個莫斯科就將呢個烏克蘭咧將呢個波蘭三次去瓜分啦。咁咧烏克蘭咧亦都從此咧就變咗成為呢個俄羅斯其中一個部分。咁當然嚟講喺烏克蘭咧，同埋呢個俄羅斯嘅西南部咧，有一啲叫做哥薩克嘅群組咧，係一啲叫做為咗逃避呢個農奴統治嘅民眾啦。咁佢哋自己組成咗一啲比較鬆散嘅軍隊啦。咁曾經咁，所以烏克蘭咧亦都有一段好長時間咧，某個程度就係即係呢啲咁嘅流民叫做農民啦，去同波蘭啦。同埋先後亦都同俄羅斯咧去即係要爭取佢擁有呢個地方嘅自由啦。咁但係去到大致上係大概1654年，當時有一個比較popular 比較大嘅一個哥薩克叫做 Khmelnytskyi，咁咧就發動個哥薩克起義，跟住就係後來就佢權衡咗個利益之後咧，就結果就同俄羅斯去結盟啦。咁所以1654年咧，就烏克蘭咧就可以咁講係喺俄羅斯嘅歷史上視為就係同烏克蘭同俄羅斯統一。咁從此烏克蘭咧就併入咗俄羅斯帝國嘅版圖入邊啦。咁烏克蘭呢個地方咧，因為個地理位置關係咧，亦都係好多時好多國家嘅爭奪嘅，即係奧匈帝國啦、波蘭啦、咁俄羅斯啦，咁好多時佢哋又爭奪呢個地方，同埋呢個奧斯曼帝國啦。咁所以嚟講咧，烏克蘭嘅歷史亦都係相當比較複雜啲嘅。咁去到蘇聯時期啦，成個烏克蘭就變咗呢個蘇維埃社會主義共和國聯邦嘅一個部分啦。咁亦都後來就係經歷過納粹德國嘅侵略啦等等之後，二次大戰之後咧就成立咗聯合國，烏克蘭同俄羅斯同埋白羅斯以3個唔同嘅國家去加入聯合國。咁咧直至去到1991年蘇聯解體咗之後，烏克蘭就正式獨立，直到而家。呢個簡單嚟講就係烏克蘭嘅歷史啦。咁咧講起烏克蘭咧，就其中一樣嘢一定要提嘅就係烏克蘭其實經歷過3次嘅大饑荒。咁但係一般嚟講，人嘅會提到個饑荒咧，就係30年代嗰個大饑荒。其實大饑荒係人為嘅。咁就因為20年代尾30年代初咧，斯大林統治為咗要將呢個成個國家要急速咁樣由呢個一個農業嘅社會變做一個工業嘅國家咧，咁咧好多時嚟講，佢設立咗一啲比較極端嘅政策啦。咁烏克蘭因為係一個糧倉咧，咁亦都佢要烏克蘭咧係每年咧要上繳糧食嘅。咁但係咧，農民好多時嚟講喺呢啲制度之下咧，就會有少少抵制啦。抵制之下咧，
咁啊後來就形成咗糧食係豐收，但係問題就係又係喺地方上面嘅產生個饑荒，咁死咗大致400-500萬人左右啦。咁其實舊年都有一套電影香港都有上映嘅，都有描述呢個歷史嘅，大家可以留意一下。咁啊其實嚟講烏克蘭嘅饑荒嚟講喺烏克蘭嚟講咧係一個好傷痛嘅記憶嚟嘅。唔單止係30年代呢個大饑荒，其實係大致上係21年左右有一次細嘅饑荒，30年代呢個大嘅饑荒，同埋2次大戰之後咧，大致上1946年咧，亦都有另外一個饑荒嘅。咁所以嚟講喺呢個3次饑荒之後，烏克蘭嘅人口都少咗，相當之明顯，少咗差唔多係20到30%。咁當然而家嘅政府就會認為呢個係一個種族嘅清洗。咁喺烏克蘭嚟講，幾乎有一個種族呢個烏克蘭大饑荒嘅博物館，大家將來有機會可以去睇下啊。唔係一個大嘅博物館，但係一個好心痛嘅回憶，因為嚟講咧，歷史亦都嚟講發生咗喺重演咗喺唔同嘅國家身上，包括我哋隔離嗰個國家，咁亦都死咗成幾千萬人啊！所以咧，大家要以史為鑑啦。咁去到21世紀，即係話大致上近呢20年嘅烏克蘭咧獨立咗之後，亦都曾經有一個好大嘅轉變，就係話究竟佢要偏向呢個俄羅斯啊，定係要偏向擁抱呢個歐盟？咁咧喺大致上10幾年前啦，16年前啦，咁曾經產生過一個叫做橙色革命啦。咁其實唔係一個獨立嘅事件嚟嘅，喺前蘇聯3個唔同嘅前蘇聯國家亦都產生過類似嘅呢個革命。咁喺烏克蘭嘅叫橙色革命啦，主要原因咧就係咧烏克蘭嗰陣時要選總統啦，咁出現咗個總統大選舞弊嘅事件。咁原先呢個當選嘅總統候選人叫Yushchenko 即係咧由中間呢一個喎啊，咁佢俾人落咗毒啦，面咧就腐爛啦，跟住佢嗰陣時係後來嗰個總統嗰個選舉嘅結果咧，俾咗個Yanukovych 即係亞努科維奇啦，咁佢就透過舞弊嚟當選嘅。後來民眾抗議咧，至最嬲尾呢個選舉結果推翻，再重選之下咧，就係 Yushchenko 就佢當選咗啦。咁呢一個係一個好標誌嘅性嘅事件，因為標誌到就係烏克蘭咧，從此係向呢個歐盟去靠攏嘅。咁去到後來咧，Yushchenko 都落咗台，咁亞努科維奇就成為咗總統啦。咁直至去到大致上係差唔多係7-8年前左右啦。咁當時嚟講咧，烏克蘭就準備要去加入歐盟，咁大家簽咗個協議。咁咧，但係咧，去到亞努科維奇咧，去到臨門嗰腳之下咧，佢就拒絕咗去簽署個協議啦。咁嗰陣時再加埋佢比較貪污腐敗，咁民眾就喺獨立廣場抗議。咁大致上係3個幾月。咁中間嚟講都好慘烈嘅，因為派狙擊手當權嘅派狙擊手喺獨立廣場上面嘅酒店一帶高地方咧就射殺民眾啦。後來最嬲尾佢又亞努科維奇就俾最高拉達即係佢國會最高嘅國會罷免咗，後來佢就流亡咗俄羅斯啦。咁咧產生咗漣漪嘅效應就係咧，俄羅斯亦都趁機咧吞併克里米亞，同埋嚟講咧鼓動佢喺對東邊有2個州，一個就係一個就係頓涅茨克，另一個2個州去鼓動佢哋去獨立。咁佢哋嗰邊嘅打咗一個內戰，到而家嚟講都係繼續嘅。好，咁咧去到烏克蘭咧，後來嚟講
呢個廣場呢個歐洲廣場革命之後咧，有個新嘅總統啦，叫做波羅申科啦。波羅申科後來嚟講，在佢係2年前左右，佢再競選連任，當然佢失敗啦。去到邊一個去到選咗總統咧，係一個好傳奇嘅人物嚟嘅，係個叫 Zelensky 啊。Zelensky 本身嚟講咧，佢係一個演員出身嘅。陣間我都會放咧佢主演嘅一套電視劇。咁其實嚟講，佢本身讀法律出身嘅，但係後來就佢放棄咗法律嘅呢條路線。咁咧佢就從呢個主演呢個電視劇啊，同埋嚟講佢有個 studio 啦，又叫做 Pravda 啊，叫 Lost 就係95街區。咁啊係一個製作一啲電視劇啊、電影啊嘅一個 studio 嚟嘅。咁佢有一套好出名嘅佢主演嘅電視劇，叫做《Sugara Road》啦，人民公佈啦。咁啊簡單嚟講就會係佢飾演一個中學老師，後來咧就係好意外之下當選咗總統。咁咧發生咗一啲好有趣嘅事件啦，亦都係好切實咧諷刺而家烏克蘭嘅政治狀況嘅。咁其實我覺得我相當之推薦大家去睇呢套電視劇，因為我覺得都可以應用喺香港嘅情況身上嘅。咁咧後來嚟講咧，佢2018年嘅年底，佢宣布參選烏克蘭總統啦，結果竟然打敗咗2個巨頭，一個叫Tymoshenko 係一個美女啦。咁佢本身都做過烏克蘭嘅前總理啦，咁亦都係個政壇嘅老手嚟嘅，同埋波羅申科就前總統啦。咁呢個前總統都係相當之有錢嘅。你喺烏克蘭嚟講，如果係買糖果咧，嗰間公司咧就係Rosen 就係佢噶啦嚇。好，咁我放一放佢飾演嘅呢個電視劇嘅一個段落俾你睇下。Друзья, мы собрались здесь не ради красивого вида. Господа, вам не надоело бессмысленно тратить деньги? Сначала мы тратим миллионы, чтобы вывести на политическую арену наших кандидатов, а потом в 2 раза больше, чтобы угробить конкурентов. Таковы правила. Хочешь посадить своего президента? Листай. Давайте будем хоть раз в жизни честными друг перед другом. Когда кто-то говорит о честности, это значит, он хочет снять с тебя последние штаны. Я не помню, кто это сказал. Кто-то из великих. Паша Лазаренко. Андрей Николаевич, у вас есть какие-то предложения? Да, Михаил Семенович. До выборов осталась неделя. Мы с вами хорошо потрудились за наших кандидатов. Они практически идут ноздря в ноздрю. Теперь пускай победит сильнейший. А мне это зачем? Рустам Ашотович, чтобы доказать Михаилу Семеновичу, мне, ну, себе лично, кто в конце концов здесь царь горы. Хорошо. Пусть все решает народ Украины. Неконтролируемая демократия. Мне нравится эта игра. Давно я не испытывал такой прилив адреналина. Господа, нам надо чаще встречаться. Вечером. Да не надо, ты и так сильно потратился. 呢個就係嗰個烏克蘭嘅演入烏克蘭嘅總統，當時就係主演呢套電視劇嘅呢個主演嘅演員。Дайте мне 10 минут спокойно сосредоточиться. Вась, выходи, тут это к тебе пришли. Пап, этот прикол с 8 класса не работает. Васечка,
Он не шутит. Выходи, пожалуйста. Ты и маму подключил? Ну давайте еще Наташу позовите. Я здесь. Ну что, пап? Здрасте. Василий Петрович Голобородько? Да. Доброе утро, господин президент. Наразі оброблені усі протоколи виборчих дільниць. З результатом 67% перемогу здобув кандидат Голобородько Василь Петрович. Отож, сенсаційно і вперше в історії України главою держави стає простий вчитель із Києва Василь Петрович Голобородько. Для лідерів світових держав вибір українського народу став певною мірою несподіваним. Зізнаюсь чесно, я майже нічого не знаю про Василя Голобородька, тим не менше сподіваюся, що ми знайдемо з ним спільну мову. Перемога Голобородька стала для нас дуже неочікуваною, ми шоковані таким результатом. Однак ми поважаємо вибір українського народу і визнаємо, що вибори в Україні відбулися демократичним шляхом. Наразі до адміністрації президента надходять вітальні телеграми з усього світу. Это какая-то, знаете, какая-то нелепая шутка. У меня ощущение, что это розыгрыш. Я же даже по предварительным соцопросам не попадал в десятку. Ну, истинную волю народа соцопросами не измерить. Хотя, честно признаться, я и сам не до конца понимаю, как это могло случиться. Ну? Ну как? Выбрали его... Грушевского. Грушевского. Угу. Президентом. Президентом. Угу. Ну, это миф. Он был председателем совета, и все. Хорошо, что ты еще знаешь о Грушевском? Ну, улица есть такая. Улица хорошо. А, он еще на полтосике нарисован. Тихо, ребят. На полтосике. Неплохо. И улица. Точно. А за какие заслуги? Перед Родиной? Да. Глотов, за заслуги перед Родиной мы ставим тебе уверенную 2. Поздравляю тебя. Это уже в этом году 5-я юбилейная 2. Садись. Марчук, давай продолжай. Да ладно, сидите. Сидите, ребят. Хотя нет, давайте так, вставайте, ребятки, все дружненько и на хоздвор. Здорово, Петрович. Давайте активнее, шевелитесь, давайте. Пацаны сколачивают будки, девочки вешают программки. Все Я не могу понятно. понять, почему хоздвор? Что происходит? У меня урок. Директриса сказала. Вась, ну выборы на носу. Какие выборы? Я не могу понять. Почему мои снова, ребята? Почему не 10-А? Ну, 10-А математика. Ну что математика? У меня история. Ну ты тоже сравнил хер с пальцем. Ребята, 10-Б! Достало это. Петрович, ну чё ты? Надоело уже мне это все. Математика, царица наук у вас. Ну хорошо, математика. А история, как ты сказал, собачья. Потом мы удивляемся. А почему наши политики каждый раз приходят к власти и совершают одни и те же ошибки? Да потому что они охуенные математики. Знают только, как отнимать, делить и приумножать свое. Вот и все. Петрович, я сроду тебя таких слов не слышал. Чё ты завелся? Потому что достали все эти вот здесь, понимаешь? Теперь они заставляют детей будки ваши строить. Знаешь, почему у нас жизнь собачья? Да потому что мы свой выбор с тобой начинаем в будках. Понятно? А выбирать-то не из кого. Из 2 пи***цев выбираем меньше. И так 25 лет подряд. Ты знаешь, что интересно? В этот раз ничего не поменяется. Знаешь почему? Потому что ты, мой батя, я, мы снова выберем пи***ца. Да потому что, да, понятно. Конечно, он пи***ц, да ну лучше его, те-то хуже. Вась, да пойдем крякнем, у меня заначка есть. Главное, приходят эти потом пи***цы власть. Пи***т и пи***т, и пи***т ударения разные, смысл один и тот же. И всем похуй, понимаешь, тебе похуй, мне похуй, нам всем похуй. Не похуй на маленький, понимаешь, а здоровый такой, блядь, похуй пришел нам всем. А меня бы на 1 неделю туда отправили. Если бы можно было, я бы им бы устроил. Кортежи, на льготы, блядь, ваши, на дачи, на всех вас, на чтобы, блядь, простой учитель жил как президент. А президент этот, жил как учитель. Это я тебе, как учитель истории, говорю. Хотя тебе похуй, блядь, пи***цы.
всі визнають результати виборів. Приміром, Жанна Борисенко у Твіттері назвала вибори черговим цирком. А от найближчий конкурент Голобородько, лідер фракції «Визволителі» Сергій Карасюк був більш багатослівним. Это честные выборы? Это плевок в лицо демократии, это я вам скажу. Мы будем оспаривать в суде решение по этим выборам. Кто такой Голобородько? Кто это? Откуда он взялся? А? По всем опросам я лидировал, по всем округам. Я полгода езжу, общаюсь по регионам с избирателями. А Голобородько что? Один раз поматюхался в Ютубе и все? Я в это не верю. Кстати, Голобородько выиграл даже в тех округах, в которых мы уже все порешали. Простите. Хотя, если вам так удобно, По экзит-полам выигрывал полностью я. Это все махинации. Все, кто меня слышит, товарищи, завтра собираемся на Майдане. Я до сих пор не могу в это поверить. Но я понимаю, что на вас это как снег на голову. Но попытайтесь сосредоточиться, как-то взять себя в руки. Да, попытаюсь. Куда мы сейчас едем? У нас сегодня очень насыщенный день. OK 比較長啲，咁但係我覺得呢套電視劇真係好，如果適用喺香港嘅情況，我諗都幾適合嚇。咁亦都推薦大家，如果有機會可以上網去查一查，喺 YouTube 都會有呢套電視劇嘅連結啦，亦都3個 season 再加埋有2套電影咁樣嚇。咁當然而家佢呢個已經係電視劇嘅嘢變咗係成真嘅，咁啊還看佢呢幾年睇佢呢幾年嘅表現啦，哈哈，值得期待。咁呢個就係劇照啦，哈哈。好，跟住另外咧就喺烏克蘭嘅基輔，亦都有個好傳奇嘅人物啦，就係嗰個係個世界拳王啦，叫Kilishchenko啊。咁其實嚟講係兩兄弟嚟嘅，阿哥咧做市長，咁權其在咧，因為呢兩個兄弟咧，亦都係俾過奧運會嘅，尤其是個細佬係奧運會嘅冠軍啦。咁阿哥加埋細佬咧，亦都係稱霸喺世界職業嘅拳壇啦、業餘嘅拳壇啦，亦都係有幾個唔同嘅，例如 WBC 等等呢啲唔同嘅職業拳賽咧，稱霸咗大致上係十幾年，咁咧係一個好傳奇嘅人物，喺烏克蘭嚟講咧係無人不知道嘅。咁亦都呢個阿哥亦都係現任嘅市長嚟嘅嚇。咁我可以俾大家好簡單俾你睇下呢個烏克蘭嘅。STM Beats.點解我要指出呢兩個人咧？第一，當然因為一個係烏克蘭嘅現任嘅總統啦，第二係另外一個係烏克蘭嘅現任嘅市長啦。咁我都要指出其實嚟講咧，喺外國會比較多元化嘅社會，即係話咧，你出身係你係呢個演員啦，你出身係運動員啦。其實嚟講都有機會可以入政界嘅，亦都可以領導一個國家，領導一個最主要嘅一個首都嘅城市嚟嘅。咁當然嚟講呢一個拳王嘅
佢唔係淨係四肢發達嘅，佢本身嚟講都係一個博士嚟嘅，係體育學嘅博士嚟嘅。咁亦都貢獻個國家啦。嚟將佢，因為佢呢個顏色革命，佢都支持呢個油先科。咁另外就係喺呢個2014年嗰個烏克蘭嗰個國內嘅危機嚟講咧，亦都支持民眾嘅。所以嚟講，亦都佢到而家嚟講，佢都仲係繼續係基輔嘅市長。曾經亦都有傳咧，佢呢個參選總統，但係最後冇成事啊。呢個係一個烏克蘭嘅傳奇嚟嘅。喺烏克蘭基輔嘅奧林匹克體育館隔離咧，就有佢呢個嘅博物館。將來你哋大家有機會可以去下一個好細嘅博物館啊嚇。好，去到講烏克蘭關於旅行咯喎。咁其實嚟講咧，烏克蘭咧基本上係免簽嘅。如果你係揸特區護照咧，就14日比較短啲。即係換言之咧，你去完俄羅斯之後嗰14日咧，你可以再去烏克蘭嗰14日嘅。當然嚟講，而家正常嘅情況之下咧，你只可以坐火車或者嚟講坐汽車由俄羅斯去到烏克蘭。但係而家因為呢個武漢肺炎嘅關係咧，呢啲都停晒啦，即係個火車停晒啦。希望將來會正常翻。正常翻嘅話咧，大家就可以去完俄羅斯再去烏克蘭，或者去完烏克蘭再翻返去俄羅斯玩。OK。咁咧，如果你揸 BNO 咧，就同嗰啲歐盟嘅護照一模一樣啦。係3個月嘅免簽，90日嘅免簽。咁如果你揸其他護照咧，你見地圖上面藍色嗰啲地方咧，佢係可以申請 electronic visa 嘅，俾20蚊美金嘅就可以申請一個30日嘅 electronic visa。印出嚟就得㗎啦。咁以前其實另外一隻 visa 咧叫 visa on arrival。即係你去到個機場咧，嗰陣時去攞嘅，取消咗啦。咁咧，烏克蘭比較自由啲，俄羅斯就要註冊。去到某一個城市，你又要7日之內要註冊。烏克蘭就冇呢樣嘢嘅，揼咗個 shot 就搞掂㗎啦。一切都好自由嘅。貨幣咯喎，貨幣嘅話就係叫做hrudna。佢個貨幣就其實嚟講相當之耐歷史，咁但係嚟講咧，烏克蘭嗰個物價咧，亦都係因為佢成日都貶值嘅舊時，所以嚟講佢烏克蘭紙咧就唔係太值錢。咁一般嚟講要概念咧就係你將烏克蘭紙除大致上除4左右咧，就係等於港紙啦。烏克蘭紙就見仁見智，比較我感覺比較溶爛多啲嘅，但係幾有特色下嘅嗰啲銀紙嘅設計同盧布有好唔同嘅，都係啦。如果你去到烏克蘭嘅話咧，例如你可以用美金去唱啦，用歐元去唱啦，或者用盧布去唱都唱得到嘅。咁或者如果你攞住張嗰啲提款卡，例如去 Citibank 嗰啲咧，咁你揾到啲大間啲嘅銀行咧，咁基本上咧可以免手續費，提到㗎啦，比較都幾方便下嘅，信用卡亦都相當之流行嘅。好，咁烏克蘭咧通用嘅語言啦，國家嘅語言就烏克蘭語啦，咁烏克蘭語同俄文同白羅斯語一樣，都係屬於東斯拉夫語。咩叫東斯拉夫語啊？就其實有分西斯拉夫語，即係例如波蘭語啊，呢個斯洛伐克語啊，捷克語就西斯拉夫語。仲有南斯拉夫語，南斯拉夫語即係例如呢個克羅地亞語啊、塞爾維亞語啊、呢個斯洛文尼亞語就係南斯拉夫語。咁大家三者嚟講有少少關係，大家唔共通嘅。咁烏克蘭語就屬於東斯拉夫語。咁咧大家都係用斯拉夫嘅字母。咁但係咧有啲字母俄文有啲字母咧就烏克蘭文就冇嘅，同埋有啲個別有啲字母嘅發音咧，即使嚟講同俄文係一模一樣，例如呢個嘅烏克蘭語就讀 H 嘅，咁俄文就係讀嘅，即係 G 啊，咁咧
有啲字母嘅讀音係唔同添嘅啊。咁啊，仲有嚟講就係因為烏克蘭咧就係曾經嚟講都要好長時間，亦都喺俄羅斯帝國嘅一個部分啦。俄羅斯人亦都會有時會講烏克蘭咧叫做小俄羅斯嘅。咁自此到嗰陣時咧，烏克蘭亦都有開始產生民族主義啦。因為嚟講要脫離呢個波蘭啦，要脫離呢個俄羅斯嘅統治啦。咁咧從此嘅烏克蘭語咧變咗一種比較本土嘅語言啦。咁咧去到後來蘇聯時期嘅烏克蘭語同埋俄語咧都係大家官方語言。咁咧俄文嘅地位咧喺烏克蘭嚟講係比較尷尬啲嘅，尤其是早幾年咧。曾經咧試過有條法例係想廢除咗俄文係官方語言，咁咧後來呢條法例就違憲，咁去到2019年咧最高拉達就通過咗一條法例啦，就正式確立烏克蘭語係唯一嘅官方語言啦。咁即係話咧俄文就唔係佢嘅官方語言啦，咁所以如果有機會有啲人去到烏克蘭留學嘅話咧，亦都面臨咗個問題就係話。因為佢哋用烏克蘭語係官方語言嘅話咧，咁咧大學都會用烏克蘭語去授課嘅，咁可能有啲嘢咧佢哋會要重新要再適應啦，就係咁樣啦。有啲咩近似同埋唔同咧？我整咗個表俾大家睇下咯喎，例如英文嘅 hi 啦，咁俄文有分叫 Здравствуйте啦，上次有講過，第一次見面就 Здравствуйте，第二次見面就可以 Привет啦，咁烏克蘭語就 Привет啦，咁Good morning 啦，咁俄文叫Добрый день，或者叫Доброе утро啦，應該叫做，咁烏克蘭語就叫Добрый день，咁英文 How are you 就俄文就Как дела啦，咁烏克蘭語就完全唔同噶咯喎，Я привык，咁Хорошо即係 well 啦，咁俄文Хорошо，咁烏克蘭語叫Дуже добре，咁多謝完全唔同咯喎，俄文就係 Спасибо，咁烏克蘭語就 Дякую，咁拜拜啦，俄文就До свидания啦，咁烏克蘭語就До побачення，咁跟住係即係 yes 啦，俄文就Да，烏克蘭語就Tak，no 就係俄文就係。咁所以嚟講咧有少少近似，但係嚟講有啲字都係唔同嘅，大致上有40-50%左右共通啦，咁就咁樣啦。同埋烏克蘭咧，其實嚟講同俄羅斯同埋白羅斯嘅文化大家都比較少少相似嘅。咁佢哋有種叫做民族服裝咧，就 Вишиванка，咁喺俄羅斯同埋白羅斯都有類似嘅叫法嘅。咁但係咧佢哋嗰個服裝咧有烏克蘭嘅民族服裝有少少比較特別啲嘅喺花紋上咁呢個叫 Вишиванка，咁喺你去烏克蘭嘅境內都好容易會買得到㗎啦，我都有2件喺度嘅通常嚟講就紅色啦，亦都個別有藍色咁樣啦，咁但係啲人通常就中意着紅色為主嘅咁至於嚟講有關烏克蘭嘅即係衣食住行咧。咁講咗衣啦，住呢個有關食咧，就烏克蘭同俄羅斯都係近似，水唔可以直接喺攞水喉水嚟飲嘅，最好就係買礦泉水，或者嚟講咧就係可以買烏克蘭本地礦泉水，或者買格魯吉亞嘅礦泉水，好平嘅。咁電咧同俄羅斯同東歐國家係一模一樣，都係2腳圓嘅。全部都係一樣㗎啦，咁好方便㗎呢啲2腳圓係我最中意用嘅頭嘅，比較慳位啲咁至於電信公司有3大電信公司啦，咁我上次就用 Vodafone 啦，咁亦都個價錢嚟講相當之平嘅，40零蚊咁樣。如果你遊客40零蚊，咁可以用1個月咁樣4G 無限上網㗎啦，咁相當之發達嘅呢樣嘢咁你就用個護照帶個護照跟住用信用卡去碌，咁你又可以買到電話卡㗎啦，好容易咁咧交通咧點樣去烏克蘭咧？如果你香港去烏克蘭嘅話咧，就要轉機嘅。咁轉機咧就通常嚟講，例如可以去經呢個多哈啦，
可以經呢個哈薩克啦。咁啊，或者嚟講，你再飛遠啲，可能嚟講飛芬蘭啦。咁啊等等呢啲地方可以轉機轉得到過嚟呢個烏克蘭嘅首都基輔嘅。咁但係大家要注意咧，烏克蘭咧係首都係有兩個機場嘅。一個係近市區嘅，就呢個係叫做IEV 係比較近烏克蘭市區嘅機場嚟嘅。但係 IEV 通常嚟講咧就會係飛周邊嗰啲國家，格魯吉亞嗰啲或者係啲聯航嘅一個機場嚟嘅，比較細啲嘅機場。咁另外嘅 KBP 就係一個比較遠啲嘅機場嚟嘅。咁如果你其他香港飛過去咧，就一般就飛呢個機場㗎啦。咁以前咧，俄羅斯同埋烏克蘭係通航嘅，但係停晒啦，已經踏入咗第7年啦。咁所以嚟講，只可以用陸路嘅。你去完俄羅斯之後咧，就要通常坐火車過去啦，坐一晚就到啦。咁都係一樣啦。你去到航空公司要注意買票，要注意結算嘅貨幣啦。咁都係建議你用烏克蘭紙去結算，可能比較平啲啦。咁同埋咧就係國外咧有啲航空公司咧係用唔到你香港 Visa 卡去碌嘅。咁可能要另外諗個辦法啦。咁另外就係有啲航空公司咧，聯航咧佢嗰個價錢係唔包行李嘅，唔包咩？唔包寄倉嘅行李嘅，甚至唔包 hand carry 嘅，大家要注意啦呢樣嘢。咁至於烏克蘭國內嘅鐵路係相當之發達嘅，咁只不過就會比較冇俄羅斯咁現代化。咁體制基本上都係一樣㗎啦，都係有分即係市郊嘅列車啦，皮格洛夫尼爾啦。咁長途列車有分3個等級啦，即係卧鋪嘅，咁有1級1等嘅就係S-Way 啦，S-Way 就2個人嘅包廂啦。咁另外有個 Coupe 啦 ，Coupe 就係一間包房，上下2張床，總共4張嘅。咁另外3等就開放式啦，即係呢張圖嘅就係有側邊有上下鋪啦，同埋嚟講咧就係另外一邊咧都係對住嘅上下鋪啦，開放式嘅。咁呢個係比較平啲嘅。咁亦都我個人嚟講推薦係中意坐呢種比較好啲嘅嚇。平之餘同埋嚟講比較通風啲嘅。咁另外咧就亦都有高速列車嘅，高速列車就喺烏克蘭同埋有啲城市啦，例如阿傑薩啦，阿傑薩就喺黑海嘅城市啦，Kharkiv 啦，Kharkiv 第2大城市啦 Lviv 咧就係西邊嘅城市就有高速列車嘅，大致上3-4個鐘頭就到㗎啦，咁價錢相當之平宜嘅。咁另外國際列車咧有去莫斯科啦，咁有去明斯克啦。其實好睇啊！嗰啲好多嗰啲綠色嘅食品啊，嗰啲咩餅啊，咩糕啊嗰啲，好似好好味咁，好想試啊！我又驚佢擺得唔耐。OK， 好繼續啦。咁另外就係頭先講過啦，國際列車另外喺 Lviv 咧喺西邊嗰度咧就有一個列車去波蘭嘅，比較短啲嘅。咁國際列車就比較簡單啲，國際列車就其實嚟講喺烏克蘭咧都可以係網上面買嘅但係你就要係嗰張車票網上買咗之後咧，要喺火車站嗰度咧要列印出嚟先至可以登車，可以網上買咁呢個烏克蘭嘅列車其實嚟講，如果係一啲高速列車，其實嚟講德國車嚟嘅，德國或者係瑞士車嚟嘅，咁個現代化嘅程度同西歐係冇咩太大分別嘅。咁只不過如果長途列車咧，就會係見仁見智，比較簡單啲，另外要講一講咧，如果你係由坐國際列車去到邊境嗰陣時咧，例如你出烏克蘭或者入烏克蘭會係點樣咧？我舉個例子啦，我第一次去烏克蘭，我係由白羅斯去烏克蘭嘅首都基輔嘅。咁首先，如果通常咧車咧去到邊境嗰陣時咧，就會有個車站停低嘅。
停低咗之後咧，就會有人有邊檢人員啦，就上嚟咧檢查你嘅護照啦，可能嚟講收你個 passport 啦，可能嚟講就揾一個卡位咧，就叫你過去咧，就俾本 passport 俾佢嘅。咁啊，跟住check 咗冇問題之後就會揼印啦。咁揼完印之後搞掂晒成個列車之後咧，跟住佢哋就會落車，跟住個貨車會繼續行駛㗎啦。咁啊去到第二邊，即係例如要入烏克蘭或者去到第二啲國家嚟講咧，就會個處理方法都係一係咧就會係個邊境嘅有一個站咧，又會有邊境嘅人員上嚟同你檢查護照啊成啦。咁但係上次我係2018年嘅7月左右，我去基輔咧，就去到基輔嗰個火車站嗰度，已經埋咗站啦，埋咗站先至再有呢個邊境嘅人員上嚟同你檢查晒護照之後揼咗印之後嘅，跟住佢哋就會落車，你都可以落車嘅。咁咧，所以嚟講咧，見到邊境人員就唔使咁緊張嘅，冇咩特別嘢嘅。如果你本護照係免簽嘅，更加容易就 OK 啦，哈哈。咁啊，市內嘅交通咯，市內嘅交通嘅就通常嚟講都係地鐵為主啦。喺烏克蘭嚟講有3個城市有地鐵啦。如果我講基輔咧，其實嚟講有3條線啦，紅線、藍線同埋綠線，再加埋一個環市嘅列車嘅。咁價錢相當之平嘅，8個 hun，即係大致上港紙係2蚊雞左右。咁其他城市就會再平啲，咁但係我知道係呢個價錢都已經係再漲咗啦。呢個係應該係8個，今年加咗價8蚊啦，哈哈。OK， 咁另外市內嚟講咧，要注意一樣嘢，市內嚟講有去坐巴士啦、搭多 bus 啦、細啲嘅小巴叫 Matuska 啦。啲咩啊？定係你琴日未屙完，今日又食咗啲唔啱嘅嘢，跟住就 OK，好，咁大家有樣嘢要注意一樣嘢咯，就係咧，如果係坐巴士咧，同俄羅斯有少少唔同嘅。咁咧好多時嚟講會遇到有人係賣票嘅。賣票嘅話咧，你嗰張飛咧就一定要有一個窿，有一個機啊，要釘窿嘅。如果你唔釘窿咧，間唔中有人會再上嚟去查票咧，咁啊會罰你大致上我記得係85蚊個 honey。咁咧要注意一樣嘢㗎，因為佢哋會 check 呢一樣嘢㗎，呢中間呢張就係一票嚟㗎，咁另外喺呢啲前蘇聯國家好興咧，就係咧佢有時間表嘅，佢每一個車咧都會有一個時間表嘅，咁基本上都叫總時嘅，咁比較特別少少咁烏克蘭相對嚟講咧比較落後些少，未必個站咧佢會有 show 嘅電子牌，就話啲車幾時埋站嘅。咁但係一般嚟講，你睇住個時間表做人咧，大致上加減5-6分鐘，咁基本上都會知得到啲車係幾時嚟㗎啦，咁至於烏克蘭都係的士都係冇咩標嘅。咁所以咧就會用一啲軟件啦。咁上次我講過喺俄羅斯用嘅 Yandex 咧，喺烏克蘭係禁嘅。咁你可以用Uber 啦，或者另外有個軟件叫 Berlitza 啦，即係解Friday 咁解啦。其實嚟講就係佢一個比較本土嘅一個 call 的士嘅工具啦。咁另外喺基輔咧有條纜車路線，呢條纜車路線咧都有成差唔多有80-90年嚟嘅歷史，有差唔多2020年，即係180幾年嘅歷史啦。大家可以睇睇一個幾好嘅觀光嘅路線嚟㗎，好短嘅一條路線。Витративши 4 гривні на метро, ми вже за годину можемо перетнути увесь. 咁呢個就係咧烏克蘭
佢應該係幾乎咧僅有嘅一條纜車路線嚟嘅。點解咁重要咧？因為其實烏克蘭嚟講喺基輔嚟講，佢係咧依山而建咧，咁咧好似類似有少少似中國嘅重慶咁樣嘅，咁只不過就冇重慶嗰種地勢咁高咁樣，咁咧所以嚟講咧好多時嚟講係凹凸不平嘅，咁啊係好特別嘅，亦都因為咁樣樣，烏克蘭嘅地鐵亦都喺前蘇聯嘅地鐵嚟講咧係數一數二最深嘅嘅最深入地面嘅地鐵嚇。好，咁咧住宿亦都好容易啦。烏克蘭相當之自由嘅 ，Booking.com 啊，你就可以呢啲咁嘅軟件啊 ，Airbnb 啊，可以揾到你心儀嘅住宿啦。小心啲睇啲評價啊。咁咧，另外嚟講就係都可以用 Google 啦，而 GIS 啦或者 Yandex 等等啦，可以去抄得到佢即係餐廳啊、cafe 啊、酒吧啊、受羅華人咁樣噶啦。即使 Yandex 喺烏克蘭係被禁咧，但係 Yandex 嚟講，只不過喺烏克蘭係唔俾 download 啫。咁但係你亦可以用得到啲 Yandex 嘅啊。咁咧，烏克蘭嘅飲食嚟講，其實烏克蘭嘅飲食同俄羅斯係相當之近似嘅。咁但係咧就有一啲個別一啲食物咧嘅做法啊、味道咧係有少少唔同嘅嚇。咁其實嚟講，簡單嚟講，籠統都係烏克蘭都係普遍都係薯仔啊、奶類產品為主啊，同埋偏甜嘅。烏克蘭、俄羅斯人都係基本上唔食辣嘢嘅，同埋嚟講佢食嘅份量唔係好多嘅。咁例如湯啦、broth 啦，我覺得我非常之推薦大家去食烏克蘭嘅 broth 嘅，因為烏克蘭嘅 broth 比俄羅斯更加原汁原味啦。咁另外啦 Kapustka 啦，咁啦 Syanska 啦，呢啲都係俄羅斯都有㗎啦。烏夏啦、Saveli 啦，呢啲基本上嚟講同俄羅斯大同小異，但係個 broth 咧真係同俄羅斯係有少少唔同嘅，更加原汁原味。香港嚟講，你去東歐餐廳先有得食得，但係相當之貴啦。喺烏克蘭就好平嘅，1蚊美金都唔使就一個 broth 啦，非常之有營養。咁另外沙律基本上嚟講都係近似，麵包基本上都係近似，唔係話睇唔到太大嘅分別。但係最大嘅分別係烏克蘭嘅餃子，烏克蘭嘅餃子係新月形嘅，咁同埋烏克蘭嘅餃子入邊咧係有好多奶油酸，即係呢個酸奶油啦。咁仲有嚟講烏克蘭嘅特色嘅基輔嘅雞扒啦，咁呢一個係好有特色嘅菜嚟嘅。咁簡單嚟講，雞肉入邊咧有啲牛油啊、肉餡啊、少少嘅香草啊，跟住佢油炸咗之後咧就變成呢一嚿啦。咁一切開之後，咁有啲牛油就會喺入面滲出嚟啊。咁相當之可口，亦都嚟講有啲少少膩嘅嚇。咁另外烏式嘅煎餅啦，咁只不過佢煎餅佢同嗰個俄式嘅煎餅最大嘅唔同，俄式嘅煎餅通常嚟講咧都係一個圓形嘅。咁係圓形一個有似薄餅咁樣嘅，烏式嘅煎餅就咁樣啦，捲埋㗎啦。Gasa 都係喺同俄羅斯基本上一模一樣㗎啦。咁另外呢個就係Jaluzny 啦 ，Jaluzny 咧就係薯仔煎餅，呢個係同俄羅斯嘅製法有少少唔同嘅。咁佢炸得好犀利嘅。咁呢個圖片呢個炸得都唔算話犀利嘅。咁一定落酸奶油㗎啦。咁所以嚟講咧，喺烏克蘭咧，基本上薯仔係好 common 嘅嘢嚟嘅，嚇。咁另外咧，另外有啲唔同就係烏克蘭嘅酒。烏克蘭嘅酒咧，例如就係Haliga 啦，Haliga 即係等於係俄羅斯嘅沃架，但係俄羅斯嘅沃架通常嚟講就唔會有辣味嘅，烏克蘭嘅沃架就會有辣味嘅。咁另外烏克蘭嘅啤酒係好出名嘅，喺香港都有得買，陣間我會講啦。咁無酒精飲品有個叫 Kornblad 啦 ，Kornblad 就係啲唔同嘅水果整成嘅果汁啦。喺夏天嚟講就好 common 噶啦。咁 Kras 呢啲都係俄羅斯都會有噶啦，烏克蘭都會有嘅 Fit 又係一樣啦。我去特別要提咧就烏克蘭嘅啤酒。烏克蘭嘅啤酒咧，如果你喺香港759都有得賣嘅。有個牌子叫做Lvivsky 嘅，就係咧烏克蘭西部嘅一間利沃夫啤酒廠，佢出嘅啤酒係好出名嘅。但係香港嚟講，淨係有得買係呢個
清嘅啤酒，佢有黑嘅啤酒更加好飲嚇。咁另外有啲牌子叫 Aberlour 啦，我喺台灣有啲超級市場都會見得到有呢個牌子啦。咁啊，烏克蘭嘅啤酒嚟講個價位相當之平嘅，亦都相當之好飲，好推薦大家。仲有一樣嘢就係咧，烏克蘭冇俄羅斯咁樣限制話幾多點鐘賣啤酒啊，咩年齡可以賣啤酒啊，呢啲買啤酒啊呢啲咁嘅嘢嘅，相當之自由嘅，亦都你可以揸住個啤酒罐、啤酒盅可以周街飲，亦都冇問題嘅。呢樣嘢同俄羅斯係有唔同嘅啊。烏克蘭總體嚟講相當之自由。咁呢個烏克蘭嘅啤酒圖啦，咁啊，因為佢以前曾經係波蘭嘅文化統治，亦都相當之長嘅啤酒，亦都係相當之流行啦。咁所以嚟講，佢好多個啤酒嘅製法嚟講，亦都吸收咗捷克啊、波蘭啊等等嘅佢呢啲工藝嘅。咁比較有特色。俄羅斯嘅啤酒嚟講咧就冇乜特色嘅。因為俄羅斯人最中意飲嘅啤酒通常係捷克啤酒嘅，但係烏克蘭人有好多佢自己好好嘅本土嘅啤酒。去到烏克蘭嘅不妨大家去試下烏克蘭嘅啤酒啦。好啦，另外烏克蘭嘅伏特加啦，呢啲比較係40% 嘅蒸餾酒啦。咁佢用嘅材料比俄羅斯更加多樣化，有小麥啊、黑麥啊、糖啊、薯仔啊、水果啊、甜菜都可以攞嚟做酒嘅。咁咧，其實嚟講，佢烏克蘭嗰個伏特加咧，有好多種名。呢個烏克蘭嘅名叫做Hariga 啦，咁另外就叫 Akrovida 啦。咁其實係解生命之水，意思其實基本上同俄羅斯嘅基本上大同小異。咁但係佢製法有少少唔同嘅。另外有啲地方係有辣嘅伏特加嘅。咁某個程度嚟講，佢同波蘭嗰啲係比較近似些少啦。加洋嘅啤酒咧，去到60%。所以如果你去烏克蘭去朋友間屋企作客咧，有機會飲到呢啲啤酒啦，但係要小心啲，因為好容易醉嘅。好，咁至於有關嚟講烏克蘭嘅旅遊城市啦，最出名最大家必須會去到咧就係基輔啦。基輔嘅歷史遠遠比莫斯科長，所以嚟講，如果你要追尋斯拉夫嘅文化嚟講咧，或者有啲人籠統叫做俄羅斯嘅文化咧，你就一定要去烏克蘭嘅首都基輔。咁咧，你見基輔有兩個名嘅，一個叫 Kyiv， 其實大家都叫 Kyiv 㗎啦。咁只不過就係一個係右邊呢一個係俄文，左邊呢個烏克蘭文。咁但係英文串法而家烏克蘭咧統一叫做 KYIV， 就唔係 KIEV。咁咧好，咁我俾大家睇一睇烏克蘭有個短片介紹烏克蘭基輔入邊嘅景點，睇睇啦。Welcome to beautiful city of Kiev. My name is Julia and I'm gonna be your guide here. Kiev, the capital of Ukraine, is one of the most fascinating and underrated places in all Europe. Today, we're gonna show you the best places to visit. So watch this video till the end. Kreshchatyk, the main street of Kiev, took its name from the word price. Here you can find a lot of bars, restaurants, cafes, and world-known brand shops. So I recommend you to start exploring Kiev from this place. There is also a huge shopping mall underground where you can find almost everything from souvenirs to food and groceries. This is St. Andrew Church, one of the most gorgeous churches in Kiev, located in the Podil district. To get to it, people must walk up to Andreevsky Desan, which is a major tourist attraction where you can buy typical Ukrainian souvenirs. From this place, we can see all Podil and Dnipro River. After visiting St. Andrew Church, you can continue and go directly to a landscape alley. It's a free entrance park for kids and adults, full of heroes from different fairy tales and cartoons.
Overlooking the Dnipro River is the Pecherska Lavra. This monastery complex is known for its iconic golden domes, one of the most notable elements of the Kiev skyline. It was built in the 11th century as an important center of Eastern Orthodox Christianity, and it attracts millions of tourists and pilgrims every year. Standing proudly at the top of a hill is the statue of the strong lady, the Motherland. It was installed in 1981 to honor the heroes of Soviet Union, and she is exactly 17 meters higher than her colleague in New York, the Statue of Liberty. For a small fee, you can get to the very top and enjoy the most breathtaking view of Kiev. This Soviet-style monument is actually a steel rainbow that symbolizes friendship between two nations, Russians and Ukrainians. All this place is monumental complex. You can see a lot of different things here. And one of the best is the view. Here you can meet beautiful sunsets and have a peaceful walk. Here in Ukraine, you can try almost everything so tasty and cheap, especially in this direct place, Puzata Khata, or Ukrainian dishes. So for lunch, I recommend you to start with borscht. It's traditional Ukrainian soup with meat, and it costs here less than $1. And for dessert, my favorite, vareniki with cherry. It's so tasty, incredible. We came to one of must-see places in Kiev, St. Sophia Square. Here you can find monument dedicated to Bogdan Khmelnytsky and also St. Sophia Cathedral. Located not far from St. Sophia Cathedral is St. Michael's Golden Dome Monastery. It has been destroyed and rebuilt several times over the centuries in times of war. If you want to learn more about its history, I recommend you to go to the museum located in the monastery's bell tower. From uptown to downtown, you can come by funicular, and here you will find Postal Square and Riverport. Let's go and see it together. The Postal Square is a magical place to go for a walk in the evening. There is a riverboat station, the starting point of the river cruises. Actually, one of the locals' favorite activities is to walk along the banks of Dnipro River, enjoy the street food and the relaxing atmosphere. The largest number of must-see landmarks of Kiev are located in a city center and can be explored by foot. So be sure to book a walking tour with a local guide on freetour.com. You will definitely enjoy it. 好，呢個就係烏克蘭嘅首都基輔。當然大家都係重複一句啦，我非常之 recommend 大家係夏天去烏克蘭旅遊，因為冬天就冰天雪地㗎啦，就冇頭先嗰種咁嘅景象。同埋嚟講咧，夏天嘅日照亦都相對比較長啲嘅，去到成9點鐘左右先至日落嘅。咁啊可以好 enjoy 啦，咁同埋烏克蘭嘅首都基輔係有條大河啦，亦都可以坐遊船去睇嘅。嗱，呢個就係咧烏克蘭首都嗰個地圖啦，中間有個叫做第聶伯河啦。咁咧其實嚟講咧，一般嚟講人咧都會旅遊都會講話有左岸同埋右岸係咩嘢咧？一條河將個城市分開兩邊嘅。咁其實左岸基本上嚟講係本地人住嘅地方嚟嘅。咁啊工作完之後就會坐地鐵啊，坐呢個巴士就會去翻左岸居住。右岸咧一般嚟講都係旅遊區嚟嘅。籠統嚟講，你可以話係古城區。咁相當之大嘅，同埋嚟講咧係凹凸不平嘅，嗰啲即係有小山丘啊、城啊。所以嚟講，如果你係喺烏克蘭呢個基輔入邊咧去旅遊嚟講咧，都要幾有腳骨力嘅嚇。咁所以嚟講有啲有纜車啦，咁同埋有好多世界文化嘅遺產嘅，好特別嘅。咁呢個首先嚟講，我第一次去嘅就係烏克蘭嘅火車站啦，基輔嘅火車站。咁我其實嚟講，當地我都有一個朋友，大家一齊做體操裁判嘅，咁佢都係1980年嘅奧運會冠軍啦。咁當初佢接待我啦。咁咧呢個右邊右上角呢個圖咧。其實嚟講係烏克蘭咧
嗰個俄羅斯駐烏克蘭嘅領事館嚟嘅，佢又係一個特色嘅，就係全部啲窗咧佢閂晒嘅，即係佢仲要係外邊有嘢封住嘅，因為好多時大家兩個關係唔好咧，周不時就有人去掟石嘅。咁啊好諷刺就係咧，呢個領事館嘅對面咧就係烏克蘭嘅軍事同埋警察嘅學院嚟嘅。咁啊呢兩個國家都喺度打緊仗到而家，咁啊好諷刺嘅啊呢樣嘢啊。咁下邊呢個咧就係紀念喺烏克蘭2014年嗰個有關嘅廣場運動嗰個呢個即係俾亞洛科維奇下令軍警或者啲狙擊隊去射殺嘅民眾。咁喺基輔嘅市中心係隨處可見㗎啦嚇。好，咁咧有啲咩特別嘅景點咧？咁啊，其中一個烏克蘭係現存其中一個最耐嘅景點係叫金門啦。啊，薩洛多爾華羅達啦，華羅達其實嚟講，你見呢個木嘅建築其實係包住嘅，其實入邊嚟講係一啲係個城門嚟嘅，城門嘅遺址嚟嘅。咁啊，1037年啦，即係可以考證嘅年份啦。咁另外喺烏克蘭嘅市中心最重要兩個教堂啦，亦都係大家對住嘅。咁啊，聖索菲亞主教堂啦，世界文化遺產嚟㗎啦。咁啊，佢呢條街嘅對面咧，就係聖美加勒金頂嘅修道院啦。咁啊，就係1108年。咁所以你可以見到咧，烏克蘭嘅歷史其實嚟講遠遠比俄羅斯係長嘅。咁當然嚟講，亦都受到破壞啦。受到唔同破壞，受到唔同嘅，亦都重建啦。咁所以嚟講咧，某個程度嚟講，亦都係修葺過嘅啊。咁另外另一個頭先影片都有介紹到嘅一個教堂啦，啊一個聖弗德基美爾嘅主教教堂比較新啲嘅，咁啊但係亦都係相當之重要嘅一個教堂嚟嘅。咁啊去到烏克蘭大概接近河岸嗰度咧，有個好出名嘅聖安德烈教堂啦。咁咧教堂唔係最出名，最出名就反而嚟講就係個斜坡。斜坡咧就叫做聖安德烈嘅斜坡啦。一去到禮拜六日咧，去到假日咧，就會啲人喺度擺攤㗎啦。啊，咁啊，如果你想買啲心頭好嘅紀念品咧，就建議大家禮拜六日去呢啲擺攤嘅地方咧，就去買唔同各類嘅紀念品啦。咁咧去到烏克蘭，大家都會有印象啦。1986年嘅切爾諾貝爾核電廠嘅事故啦。咁啊，亦都影響烏克蘭同埋影響白羅斯，仲有歐洲唔同嘅國家，影響好深嘅。咁咧有啲人就會可能俾幾百蚊美金去參加啲 local tour 啊，去核電廠附近嘅城市啦 Pripyat 啦。咁但係咧，如果你唔中意去，都可以喺基輔嘅市內邊咧有一個細嘅博物館嘅。咁啊，亦都好 recommend 大家去睇下呢個博物館，2層樓高嘅啊嚇。咁當然，如果你去到烏克蘭基輔咧，喺市中心最出名就係獨立廣場啦 Maidan Nezaslawski。咁咧頭先你睇嗰個我 show 俾你睇嗰個烏克蘭嘅電視劇，一開場咧嗰三個寡頭嘅，佢對住咧就係呢個廣場啦。咁呢個廣場咧中間有條柱嘅，呢條柱係後來先至有嘅，後邊咧就係烏克蘭酒店。咁咧其實嚟講去到禮拜六日啦，禮拜五嘅夜晚去到禮拜日嘅夜晚咧，咁佢隔離嗰條大街啦，叫做Hesha節啦。咁咧佢就會封閉，就俾呢個一般嘅民眾可以去步行嘅。咁亦都好多酒吧㗎。咁我記得嚟講，逢禮拜日朝頭早咧，佢有一個電視節目咧，就會喺呢度取景嘅。咁咧就會係你可以去應徵去表演嘅，例如表演唱歌啊、表演跳舞咁樣啦。咁啊，全部都喺呢個大街㗎啦。咁其實呢個街啊，下邊嚟講係商場啊、地鐵站咩都有嘅啊嚇。咁啊喺大街嚟講，呢個左邊呢個就係嗰條柱啦，啊紀念烏克蘭嘅獨立啦。咁另外嚟講就喺大街嘅Hersolin就有一棟
簡單嚟講係嗰啲俾藝術家住嘅公寓啦。咁咧點解我會 show 呢幅圖咧？咁其實你大家注意個頂咧，其實頂係個蘇維埃嘅星星嚟嘅。咁但係喺而家嚟講，一般即係呢啲建築咧，好多時嚟講有啲都會拆㗎啦。咁有啲嚟講仲保留咧，咁咧佢上面呢個就油咗烏克蘭咧嗰個國旗嘅顏色啦，上面藍色，下邊係橙色咧，即係代表嚟講其實嚟講佢要脫離俄羅斯，即係烏克蘭都係一個民主嘅國家嚟嘅。咁啊，右邊呢個咧係一個好出名嘅一個歐洲一個基金會建嘅一個藝術中心啦，叫平丘克藝術嘅中心啦。咁啊，免費入場嘅。咁啊，亦隔離係個街市嚟嘅。咁啊，好出名嘅一個博物館。咁啊，大家亦都有機會可以喺市中心可以去睇下呢個博物館，非常之出名嘅，係一啲現代嘅藝術嘅博物館嚟嘅。咁另外嚟講喺獨立廣場後邊咧，山上咧亦都有一個叫做克美拉美屋。咁其實嚟講係歷史唔係太長，咁係當年有個建築家咧，佢自己出錢去起嘅，但係後來佢破咗產之後咧，咁呢一個就變咗一個總統府嘅其中一個部分啦。啊，總統大樓喺佢對面嘅。咁但係呢個克美拉美屋，佢個建築嘅特色係好特別嘅。喺歐洲喺東歐嚟講咧，佢應該嚟講係得佢咁獨特嘅，因為佢上面好多雕塑，好多唔同嘅雕塑係好出名嘅一個建築物，好細嘅建築物，但係好出名嘅建築物。咁另外去到荷蘭啦，頭先影片都有介紹過，有一個就係紀念喺蘇聯時期起嘅，就紀念呢個佢個蘇維埃成立60週年嘅，就紀念呢個俄羅斯同埋烏克蘭嘅友誼啦。咁啊好諷刺啦！咁而家俄羅斯同烏克蘭基本上係敵對嘅國家嚟嘅，咁啊咁呢個存在即係成為呢個歷史嘅諷刺啦。咁啊呢個佢呢個拱門咧可以睇得到成個烏克蘭嘅全景嘅。咁喺呢個附近咧有一個係比較新啲嘅，係一啲人哋咧即係話創作一啲好有創意，亦都係比較適合嘅一家大細去嘅嘅一個創意嘅公園嚟嘅咁另外附近咧有一個國立歷史博物館啦，極之推薦大家去呢個歷史博物館，同埋另一邊咧有一個蘇聯時期起嘅一個雕像啦。其實雕像入邊係個博物館嚟嘅。咁啊，其實原先係紀念2次大戰嘅勝利嘅。咁但係咧就因為近呢幾年咧，烏克蘭同埋俄羅斯都有打仗啦，喺東邊啦。咁其實喺個底層嚟講都有係講呢場戰爭嘅，直到而家㗎啦。坦克嚟講都係當初繳獲俄羅斯嘅坦克咧，將其中一部咧就油咗烏克蘭嘅國旗嘅顏色咁咧好諷刺嘅，即係所以嚟講，俄羅斯同烏克蘭咧，大家講嘅語言相近，大家血統都相近，但係嚟講大家關係係非常之緊張嘅，我中有你，你中有我咁咧喺呢兩個景點附近咧有一個世界文化遺產係相當之出名，叫洞窟修道院。洞窟修道院你表面上係修道院，但係嚟講其實佢下邊咧佢有地道啦，有地道同埋嚟講咧佢係有一啲聖人修士嘅遺體，咁咧有啲咧變咗木乃伊咁樣嘅，好得意㗎，即係佢喺呢啲環境之下，佢竟然係唔會腐化嘅非常之值得去同埋嚟講喺地道咧好窄咧，大家要買啲蠟燭咧，先至有機會可以入得到去嘅。咁咧呢個係一個好大嘅修道院，但係嚟講最大特色就係洞窟。好啦，跟住另外第二個城市極之推薦嘅就係喺烏克蘭嘅西邊，最西邊嘅城市 Lviv 或者叫 Lvov 啦。其實 Lviv 或者 Lvov 咧，佢嘅意思係解獅子咁解嘅咁咧佢最大特色咧，佢冇受過戰爭破壞。另外佢集俄羅斯
應該嚟講集烏克蘭冇俄羅斯，烏克蘭啦、波蘭啦、猶太嘅文化同埋亞美尼亞文化集於一身嘅。咁建成咧大致上800年左右。咁喺首都可以去嘅就係可以坐一晚嘅火車啦，或者嚟講坐城際嘅列車4個鐘頭就去到㗎啦。但係佢有2個火車站嘅，要注意係邊個火車站落車。亦都要注意邊個火車站走啊，跟住再去到火車站之後，再坐有軌電車就可以去到舊城區㗎啦。咁咧俾大家睇一睇Lviv 嘅街景。呢個就係烏克蘭嘅西部城市 Lviv。點解咁特別咧？因為嚟講佢曾經幾次係受烏克蘭嘅受波蘭嘅統治，所以嚟講佢嘅文化基本上嚟講係波蘭再加烏克蘭嘅文化啦，再加埋咧喺亞美尼亞，即係喺高加索嘅南邊有一個國家叫亞美尼亞，世界上第一個基督教國家。咁曾經佢後來俾呢個大片嘅土地俾土耳其統治咗之後咧，好多亞美尼亞人咧就遷徙咗去呢個城市嗰度聚居，所以嚟講好特別啦，就會有唔同國家嘅人係住喺呢度啦。教堂亦都有幾盡㗎，咁有舊城區啦，舊城區嘅建築群相當之精彩，外緣嚟講亦都相當之精彩。仲有一個嘢咧就係佢外邊有個山丘咧。就紀念就盧布林協議嘅，簡單嚟講呢個協議就係紀念咧就係烏克蘭同呢個波蘭變成同一個國家，再加埋立陶宛。咁呢個就係地圖啦。咁成個城市都係整體世界文化遺產，成個城市唔係特別1-2個建築物。咁舊城區係好大嘅舊城區嚟嘅。如果你冇 Google Map 咧，你一定會蕩失路㗎啦，咁我建議你，如果你係有機會 Lviv 咧，你可以住1個禮拜，夏天住1個禮拜係相當之爽嘅，同埋物價相當之低嘅呢個城市。咁你去完 Lviv，你又可以去波蘭啦，火車站啦，火車站其中一個火車站你可以坐電車可以去到舊城區㗎啦。舊城區呢個係市政廳啦。仲有唔同嘅教堂、唔同嘅酒吧、唔同嘅博物館博物館咧，其中有一個咧就係幾個博物館連埋一齊嘅，有個國立嘅Lviv嘅博物館啦、玻璃嘅博物館啦，呢個就係呢個藥劑嘅博物館啦。咁另外喺對面有個啤酒嘅博物館嘅。咁呢一個嘢咧就好得意嘅，呢個嘢其實嚟講就係話講烏克蘭人因為好中意飲啤酒嘅。就個啤酒肚個肚臍啦，咁另外就係喺市政廳嚟講咧，前後左右都有4個噴水池，咁可以靠佢係辨別個方向嘅。咁另外有個兵防博物館啦，
咁兵防博物館逢禮拜六嘅外邊都會擺攤嘅，咁係一個好特色嘅建築。仲有 Lviv 嚟講咧，係好多唔同嘅宗教喺埋一齊嘅。我指嘅話係有基督教啦，有天主教啦，有呢個東正教啦，有東方儀式嘅天主教啦，同埋咧就係有亞美尼亞嘅基督教。所以嚟講咧 Lviv 嚟講咧，亦都係教堂係特別多嘅。咁另外咧 Lviv 因為嚟講曾經係波蘭同埋立陶宛共同擁有嘅一個城市啦，咁所以嚟講佢有啲例如有名人啦，都係烏克蘭、立陶宛同埋波蘭共同擁有嘅一啲即係佢嘅名人啦，咁咧最出名嚟講咧，佢喺市中心嘅範圍咧有一個歌劇院，咁咧歌劇同埋芭蕾舞嘅學院咧係如果你去到當地咧，一定要去買飛去睇佢嘅歌劇同埋芭蕾舞表演，相當之出名。佢呢個入邊嘅個學院嘅院長我都識佢啊，咁我嗰時都有幸可以入到去後台參觀佢哋嗰個排練啊。咁另外喺市郊咧就有一個盧布林協議紀念丘啦。咁咧其實嚟講就係紀念紀念烏克蘭、立陶宛同埋波蘭大家合併變成一個聯合嘅王國。咁所以嚟講咧，亦都係因為咁樣，亦都係因為咁嘅歷史咧，所以烏克蘭嘅東西兩 part 咧文化係好唔同嘅。咁西邊嘅就會講烏克蘭文為主，識得講烏克蘭文嘅，基本上波蘭文亦都會基本上會共通啦。咁去到東邊嘅，主要嚟講係講俄文。咁去到中邊嘅，去到中間嘅地方，即係首都地方，兩種語文都會講。咁所以造成咧烏克蘭嚟講咧個文化嘅衝突咧，就亦都由此而嚟啦。咁咧烏克蘭嘅大致上嚟講，我就講到咁多啦。咁我跟住我就會講俄文啦。而俄文咧，首先嚟講，我都會每一次我都會重複一次俄文嘅字母，讀一次俾大家聽下。咁我呢次會讀一次咁多啦。咁跟住就會去正文啦。好啦，由俄文嘅第一字母開始啦 ，revision 一次。第一堂我講過 A、B、W、G、D、E、Y、S、S、E、K、L、M、N、O、P、R、S、T、U、F、H、S、Ch、Sh、She。啱音符號唔發音嘅 ，oi 軟音符號都係唔發音嘅 ，u、ya 呢個就係俄文嘅33個字母。咁另外上一堂我都有講過一啲常用嘅 greeting 啦。咁例如第一次見面 Здравствуйте 啦，見咗面大家識嘅就打招呼 Привет 啦。Good morning 就 Доброе утро。Good afternoon 就 Добрый день。Good evening 嘅 Добрый вечер。咁 How are you 就 Как дела。Well 就 Хорошо。Nice to meet you 嘅 Очень приятно。咁Thank you 就 Спасибо。呢個可以回應 Thank you 嘅就 Пожалуйста 或者提出一個請求嘅。或者可以叫 Пожалуйста 都可以咁用嘅。咁大家未見過面正式啲嘅，拜拜就 До свидания。咁咧
大家朋輩之間可以講白家，就係拜拜咁解啦。啊，咁另外有六個人稱啦，就分別係我你他啦，也地昂。咁他咧有分男性嘅他就昂啦，女性嘅他就晏啦啦，死物嘅他就晏羅啦。咁咧另外有複數嘅人稱啦，我哋咧就係 me， 你哋或者你嘅尊稱就 we， 同埋咧佢哋就阿哩。咁6個人稱分別就也地昂 me we 阿哩。咁另外常用嘅句型咧，store ada 啦，係 what is this 啦 ，ada 乜乜乜就係 this is 乜乜乜。咁佢係邊個咧？多安或者多安啦，視乎翻佢係男性定係女性啦。咁跟住安啦安或安係乜乜乜咁樣啦，加翻個名詞落去啦。咁咧另外咧就係另一句型咧，你叫咩名啦 ？What is your name？ 就 Gat what Sawood 呢個一定冇錯噶啦，一定 Gat what Sawood 噶啦。我叫咩名啊 ？Mia Sawood， 例如我個名叫袁家強。Mia Sawood 袁家強，咁就係my name is 袁家強。咁呢個就係上堂我哋講過嘅 conversation 啦。今堂咧嘅會有少少唔同嘅。今堂就係話我會介紹where are you come from？I'm come from Hong Kong，I'm come from Russia something。咁咧亦都有啲簡單嘅詞彙，例如首先 where 咧。就係嘅啫，咁咧去邊度啦？Kuda，咁瞓邊度啦？即係由 from where 啦，Akuda，咁啦。另外有啲前置詞啦，例如指明一個嘢去或者去邊度，或者嚟講向住邊度去，或者嚟講喺邊度嘅，一係叫 f， 一係叫啦。咁另外就瞓邊度啦，一係蝕，一係意，呢啲係前置詞 preposition。咁有啲國家名啦、地方名啦，例如 Hong Kong， 俄文叫做間江。俄羅斯 Russia 啦，就俄文叫 Russia。Moscow 即係莫斯科，咁Moskva。就係莫斯科嘅俄文。第二大城市 Saint Petersburg， 即係聖彼得堡，俄文叫 Sankt Petersburg。咁另外你去旅行一定要有 passport 啦 ，passport 嘅俄文就係 passport。有啲國家要求你有 visa 簽證。Visa 嘅俄文就 visa， 基本上同英文一模一樣啦。咁呢個咧就係今堂會用到常用嘅詞彙啦。咁常用嘅句型咧就係例如我有啲咩嘢，你有啲咩嘢。咁咧我有 I have 乜乜乜。咁咧 u me yes， 即係解 I have 我有咩嘢。咁另外，如果你有咩嘢，因為你有兩個人，有兩個人稱，有個尊稱嘅你，同埋有個係普通嘅你，就或者係例如尊稱嘅你，或者你哋有咩嘢 ，was yes you have， 或者這巴 yes 就都係解 you have。咁有啲物件咯喎，有 book 啦，即係書啦 ，kinga。telephone 電話，亦都可以話你嘅手機啦。telephone。我有支葡萄酒 wine。winlaw。紅色標咗紅色咧，即係解你嗰個重音就係紅色嘅標咗重音。跟住水 water 就俄文叫 rada。狗 dog。18架。18架喺俄文嚟講，你有另外一個解釋，就係咧你 email 咧有個叫做 at 小老鼠 at 就係咧就係其實如果喺俄文嚟講都叫18架，都係咁叫噶啦。咁另外貓 cat
就俄文叫 Goch。passport 啦，就頭先講過啦。visa 嘅頭先都講過啦。OK， 咁可以咁講咯喎。U mia yes kinga, I have a book. U mia yes telephone, I have a telephone. U mia yes vino, I have wine. U mia yes water, I have water. U mia yes sabaka, I have a dog. U mia yes goat, I have a cat. U mia yes passport, I have passport. U mia yes visa, I have visa。咁又可以話你有咩咩啊？例如我用烏借巴啦，簡單啲，即係比較親切啲。烏借巴 yes， visa， you have a visa。烏借巴 yes passport， you have passport。烏借巴 yes goat， you have cat。烏借巴 yes sabaka， you have a dog。烏借巴 yes water， you had water. U借巴 yes wine, you had wine. U借巴 yes telephone, you have a telephone. U借巴 yes kinga, you had a book. 呢個就係 I have 咁解啦，咁另外咧就係今堂會用到嘅 I come from where 啦。首先人哋都會問你啦，好多時人哋問你 Akuta 或者 Akuta day 或者 Akuta week， 即係 where you come from 啦。咁Akuta 就好重要一個嘢，就係話 where are you come from 啦。咁我就會話 I from Hong Kong 啦，I from Hong Kong 或者I from Russia 啦。Ya is Gangong 或者 Russia 咧就 Ya is Russia。咁要講一講啦，好多時俄文咧好麻煩，就係會同英文好唔同嘅。俄文會改變個詞尾咧去表達佢特定嘅意思嘅，有特定嘅用法嘅。咁咧大家知道得啦，因為呢個係文化嚟嘅。咁所以嚟講，你見咧 original word 係間光啦，咁而加個前置詞 is 間光㗎，後邊就會加個詞尾嘅。咁呢啲嘅詞尾嘅改變咧喺俄文嚟講係相當之普遍㗎啦，一定會有嘅。Russia 咧就會變 from Russia 就會變 is Russia 啦。咁大家知道得啦。咁至於唔同嘅國家有咩叫法咧？咁喺呢個表大致上講，我首先嚟講就會係講國家名先。俄羅斯 Russia， 烏克蘭 Ukraine 就係 Ukraine。白羅斯下堂會講㗎啦 ，Belarus。亞美尼亞 Armenia 就係都係咁講 Armenia。格魯吉亞 Georgia 啦 Georgia。阿塞拜疆一模一樣啦，阿塞拜疆。美國 USA America。英國Great British 或者 England 啦 Anglia。法國 France。日本 Japan。日本尼亞。韓國 Korea。意大利 Italy。意大利亞。西班牙 Spain。伊斯班尼亞。香港間江 Hong Kong。中國 China。傑低。台灣 Taiwan 一模一樣啦 Taiwan。印度 India， 俄文就係 India。澳洲 Australia。土耳其Turkey。最後就係捷克啦，捷克就
Czech， 跟住咧就俄文就係 Czechia。好啦，嗱呢啲就係齋國家名咯喎。咁如果係人哋問你 Akuta， 跟住也 is 某個國家，咁就會變咗詞尾啦。好啦，我讀一次啦，簡單介紹一次。Akuta， 也 is Russia，I come from Russia。Akuta， 也 is Ukraine，I come from Ukraine。Akuta， 也 is Belarus，I come from Belarus。Akuta， 也 is Armenia，I come from Armenia。Akuta， 也 is Georgia，I come from Georgia。Akuta， 也 is Azerbaijan，I come from Azerbaijan。Akuta， 也 is Armeniki，I come from America。Akuta， 也 is Anglia，I come from England。Akuta， 也 is Francie，I come from France。Akuta， 也 is Japanese。OK。I come from France。Akuta， 也 is Japanese，I come from Japan。Akuta， 也 is Korea，I come from Korea。Akuta， 也 is Italy，I come from Italy。Akuta， 也 is Spanish，I come from Spain。Akuta， 也 is Ganggonga。This is very important because you come from Hong Kong。Akuta， 也 is Kitaya，I come from China。Akuta， 也 is Taiwan，I come from Taiwan。Akuta， 也 is India，I come from India。Akuta， 也 is Australia，I come from Australia。Akuta， 也 is Turkey，I come from Turkey。Akuta， 也 is Czechia，I come from Czech Republic。So I have introduced where are you come from. So next I will move on the conversation. So 而家我就會講大致上3個唔同嘅情景，講就係話俾大家點樣對話啦。首先第一個對話就係兩個應該係唔識嘅人喺街頭上面相遇，跟住大家交談啦。喺俄羅斯都好常見嘅，俄羅斯文化好多時都會搭爹㗎啦，咁比較直接啲嘅。咁有一個人叫Ivan，有一個人叫Yelena。當然Ivan就係男嘅，Yelena就係女嘅。好，首先就係Ivan，Здравствуйте，Hello。Yelena，Здравствуйте，大家 say hello 打招呼啦，喺街頭相遇啦。Ivan，Как вас зовут？What is your name？ 上堂有講過呢樣嘢啦，頭先 revision 都有講過啦。Yelena，Меня зовут Yelena。Are we？My name is Yelena。How about you？Ivan，Меня зовут Ivan。My name is Ivan。我個名係Ivan 啦。Yelena，Хорошо。Akuta we？Well，where are you come from？Akuta 即係解 where are you come from？From where？Ivan，也 is Ganggonga。Are we？I come from Hong Kong. How about you? Yelena, я из России. I come from Russia. Ivan, очень приятно. Yelena, очень приятно. Nice to meet you 啦。
我重複一次咯喎。Ivan здравствуйте， Елена здравствуйте， Ivan как вас зовут， Елена меня зовут Елена， а вы Иван меня зовут Иван， Елена хорошо， откуда вы Иван я из Гонконга， а вы Елена я из России， Иван очень приятно， Елена очень приятно。咁咧呢一個第一個 conversation 就係咁樣咯。喺上邊咧有兩幅圖啦。呢幅圖其實嚟講就係 Я гражданин， 即係我係公民啦。咁當然嚟講，你睇到個地圖嘅就會睇到個國旗就知道係俄羅斯啦。咁另外呢一個係一個笑話嚟嘅。就簡單嚟講就係 We откуда， 你嚟自邊度啦 ？You are where you come from 啦。跟住第二個就係 is Kiev 話，即係話I come from Kiev， 我由基輔嚟嘅。第三個 Тут се is Kiev 話конкретные，即係話咧呢度咧啲人咧全部都係嚟自基輔嘅。跟住咧就係第四個就係 is Dnepropetrovsk， 即係咧其實嚟講係基輔入邊咧其中一個地方嚟嘅，其中一個好特定嘅地方。咁係一段好有趣嘅對話嚟嘅嚇。好，第二個咧就係 the second conversation。If you arrive to a country, for example, Ukraine, Russia, you will have the passport control. When you have a passport control, they will ask you, show me your ticket, where you come from, and something. OK， 所以呢一個咧就係你喺過海關嗰陣時有機會會遇到嘅對話嚟嘅，好有用嘅，都係Ivan同埋Елена啦。Ivan就應該嚟講係一個 passport control 嘅保安人員啦，或者係警察。Елена就當然係個遊客。好啦 ，Ivan здравствуйте hello 啦 ，Елena здравствуйте hello 啦。依家係Ivan係一個遊客 ，Елена就係Елена就係嗰個海關嘅關員或者係警察。Ivan就 У меня есть билет, I have a ticket. Елена покажите билет, пожалуйста. Елена就會please show me the ticket. Пожалуйста嘅意思即係 please 咁解啦。要請求啦，所以 пожалуйста啦，唔單止係回答人哋多謝，講 пожалуйста。請求人哋都可以用 пожалуйста， 所以 пожалуйста係一個好通用嘅一個俄文嘅句子嚟嘅，一個生字。Ivan, это мой билет, пожалуйста. This is my ticket, please. Елена, хорошо, откуда вы? 即係well, where you come from? Ivan, я из Гонконга. I come from Hong Kong.Елена, у тебя есть паспорт? Do you have passport? Ivan, да, yes. Это мой паспорт. This is my passport. Елена, хорошо, проходите. Well, pass. проходите 即係解通過咁解啦。你嗰啲資料我 check 晒啦，你可以通過咁解啦。咁再重複一次咯。Ivan, здравствуйте.Елена, здравствуйте. Ivan, у меня есть билет. Елена, покажите билет, пожалуйста. Ivan, это мой билет, пожалуйста. Елена, хорошо, откуда вы? Ivan, я из Гонконга. Елена, у тебя есть паспорт? Да, это мой паспорт. Хорошо, проходите. 好，第二個對話就係咁樣啦，喺機場就一定會遇到啦，大家一定要記住啦。第三個對話就係
The first conversation is a two friends they gathering together. Okay, they ask where you come from, happy birthday, and also no. They ask they have a greeting, happy birthday, and then they invite to come to the home, and then they drink together. OK， 即係話咧有兩個 friend 咧就大家 gathering， 大家一個咧就祝另一個生日快樂啦。咁另外就係作客當然帶咗支酒啦。咁啊跟住就一齊飲啦。就咁樣啦。好，首先 Ivan, Pirec, Yelena, Hello Yelena, Pirec, Ivan, Hello Ivan, Sidros Roslenia， 重複一次咯喎。祝賀人哋生日快樂就一定要係最簡單嘅句子呢個啦。Sidros Roslenia， Sidros Roslenia， 即係 Happy Birthday 咁解啦。Yelena。Спасибо большое. Thank you very much. Спасибо большое. Thank you very much. Иван, пожалуйста. You are welcome. Yelena, проходите. 即係話入嚟啦。即係換言之，Ivan咧就喺個門口恭賀佢，打咗招呼之後恭賀佢生日快樂啦。跟住 Yelena 就叫佢入門啦，你入門啦。Приходите. Come in。跟住 Ivan 就話：我帶咗件禮物過嚟啦。У меня есть вино， 我有支酒，我有支葡萄酒。I have a wine。Yelena 就問啦：Откуда это вино？ 呢支酒 where the wine come from？ 即係呢支酒咧由邊度嚟啦 ？Ivan 就 is Russia。記住咧喺俄羅斯嚟講咧，俄羅斯烏克蘭所有地方都係㗎啦。葡萄酒係最好就係格魯吉亞㗎啦。From Georgia 買酒又一定係買格魯吉亞酒㗎啦，除非你係買 Vodka 就可能係俄羅斯烏克蘭咩都有，但係葡萄酒一定係格魯吉亞啦。From Georgia。Yelena 最嬲尾Kruta 馬拉姐 Kruta 即係解即係 cool 啊，好 cool 啊。跟住馬拉姐就叻仔 ，well done 叻仔咁解啦。好，重複一次咯喎。Ivan, Pirec, Yelena, Pirec, Ivan, Sidros Roslenia, Yelena, спасибо большое, Ivan, пожалуйста, Yelena, приходите, Ivan, у меня есть вино. Yelena, откуда это вино? Ivan, из Russia. Yelena, круто. 馬拉姐。好，第三個對話嘅就係咁樣啦。嗱，今日我講嘅內容基本上我就係咁多啦。嗱，今日有講過俄文嘅就係話一啲地方一啲國家嘅名啦。國家地區嘅名啦，我有啲咩嘢啦，同埋I come from 邊度地方啦，咁啊同埋嚟講去普通朋友唔相熟嘅朋友嘅自我介紹啦，去到海關嘅點樣嘅對話啦，同埋兩個朋友，如果大家祝賀大家對方生日快樂啊等等啊，咁啊有啲好簡單嘅 conversation 啦。今日對話就係今日嘅課堂就係去到咁多啦，下個星期一。都係7點鐘到9點鐘見。下個星期日另一個國家係白俄羅斯或者叫白羅斯。好啦，拜拜啦。咁咧如果大家有啲咩問題嘅，可以 send email 俾我，同埋嚟講咧即係大家都希望大家都可以有機會重溫一次呢個 video。咁啊就稍後都會擺翻上網㗎啦。OK，拜拜。